الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. ހަނިމާދޫ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 76 ވަނަ އާންމު ބައްދަލުވުމުގެ އެޖެންޑާ. ތަން ހދ. ހަނިމާދޫ ކައުންސިލްގެ އިދާރާ. ތާރީޚު 12 ޖަނަވަރީ 2023، ގަޑި 10 ގަޑި 0 މިނެޓް. އެޖެންޑާ. ހދ. ހަނިމާދޫ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 76 ވަނަ އާންމު ބައްދަލުވުމުގެ އެޖެންޑާ ފާސްކުރުން. އެޖެންޑާ ކުރެވިފައިވާ ގޮތް. އެކެއް، ރިޔާސަތުން ހުށަހަޅުއްވާ މައްސަލަ، ހަނިމާދޫ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 73 ވަނަ އާންމު ބައްދަލުވުމުގެ ޔައުމިއްޔާ ފާސްކުރުން. ދޭއް، ރިޔާސަތުން ހުށަހަޅުއްވާ މައްސަލަ، ހަނިމާދޫ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 74 ވަނަ އާންމު ބައްދަލުވުމުގެ ޔައުމިއްޔާ ފާސްކުރުން. ތިނެއް، ރިޔާސަތުން ހުށަހަޅުއްވާ މައްސަލަ، ހަނިމާދޫ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 76 ވަނަ އާންމު ބައްދަލުވުމުގެ ޔައުމިއްޔާ ފާސްކުރުން. އެޖެންޑާ މިއޮތް ގޮތަށް ފާސްކުރަން ފެނިވަޑައިގަންނަވާ މެމްބަރުން އަތް އުފުލައިގެން ވޯޓް ދެއްވުން ދަންނަވަން. ހުރިހާ ތިން މެމްބަރުންގެ އިއްތިފާގުން މިވަނީ ފާސްވެފަ. މިއަދުގެ ޖަލްސާގަ ރައީސަށް ބައިވެރި ނުވެވެނީ އަތޮޅު ކައުންސިލްގެ ޖަލްސާ އޮތުމުގެ ސަބަބުންކަން އަޅުގަނޑު ފާހަގަކުރަން. އެކެއް، ރިޔާސަތުން ހުށަހަޅުއްވާ މައްސަލަ، ހަނިމާދޫ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 73 ވަނަ އާންމު ބައްދަލުވުމުގެ ޔައުމިއްޔާ ފާސްކުރުން. މިހާރު ހުރިހާ މެމްބަރުންނަށް ވެސް ޔައުމިއްޔާތައް ވާނީ މެއިލް ކުރެވިފަ. މި ކުރީ ބައްދަލުވުމުގަ ޔައުމިއްޔާތަކުގެ ކުށް ހުރުމުގެ ސަބަބުން މިހާރު މިވަނީ ހުރިހާ ޔައުމިއްޔާއެއް ވެސް އިސްލާހު ކުރެވިފަ. އެހެންވީމަ، އަޅުގަނޑު މިހާރު މި ރިޔާސަތުން ހުށަހަޅުއްވާފައިވާ މައްސަލަ އެކެއް، ހަނިމާދޫ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 73 ވަނަ އާންމު ބައްދަލުވުމުގެ ޔައުމިއްޔާ މިއޮތް ގޮތަށް ފާސްކުރަން ފެނިވަޑައިގަންނަވާ މެމްބަރުން އަތްމައްޗަށް އުފުލައިގެން ވޯޓް ދެއްވުމަށް ދަންނަވަން. ހުރިހާ ތިން މެމްބަރުންގެ އިއްތިފާގުން މިވަނީ ފާސްވެފަ. ދޭއް، ރިޔާސަތުން ހުށަހަޅުއްވާ މައްސަލަ، ހަނިމާދޫ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 74 ވަނަ އާންމު ބައްދަލުވުމުގެ ޔައުމިއްޔާ. އެ ޔައުމިއްޔާ ވެސް މިހާރު މިވަނީ އިސްލާހު ކުރެވިފަ އަލުން. އެހެންވީމަ، މި ޔައުމިއްޔާ ވެސް މިހާރު ވާނީ ހުރިހާ މެމްބަރުންނަށް މެއިލް ކުރެވިފަ. އިތުރު ކަމެއް ފާހަގަކުރަން އޮތްނަމަ މެމްބަރުން އެކަން ފާހަގަކުރެއްވޭނެ. ހަނިމާދޫ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 74 ވަނަ އާންމު ބައްދަލުވުމުގެ ޔައުމިއްޔާ މިއޮތް ގޮތަށް ފާސްކުރަން ފެނިވަޑައިގަންނަވާ މެމްބަރުން އަތްމައްޗަށް އުފުލައިގެން ވޯޓް ދެއްވުމަށް ދަންނަވަން. ހުރިހާ ތިން މެމްބަރުންގެ އިއްތިފާގުން މިވަނީ ފާސްވެފަ. އެޖެންޑާ ނަމްބަރު ތިނެއް، ރިޔާސަތުން ހުށަހަޅުއްވާ މައްސަލަ، ހަނިމާދޫ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 76 ވަނަ އާންމު ބައްދަލުވުމުގެ ޔައުމިއްޔާ ފާސްކުރުން. މި ޔައުމިއްޔާ ވެސް މިހާރު މިވަނީ ހުރިހާ މެމްބަރުންނަށް ވެސް މެއިލް ކުރެވިފަ. އަދި އޭގެ އިތުރުން އިސްލާހު ކުރަންޖެހޭ ތަންތަން އިސްލާހު ކުރެވިފަ. މި ޔައުމިއްޔާ ވެސް އެއްވެސް މެމްބަރެއްގެ މި ހުށަހެޅުމެއް އިސްލާހު ކުރަން އޮތްނަމަ، މެމްބަރުން އެކަން ފާހަގަކުރެއްވުން އެދެން. އެއްވެސް މެމްބަރަކު އެއްވެސް ކަމެއް ފާހަގަކުރަން އޮތްކަމަކަށް ނުފެނޭ. އެހެންވީމަ، ހަނިމާދޫ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 76 ވަނަ އާންމު ބައްދަލުވުމުގެ ޔައުމިއްޔާ މިހާރު މިއޮތް ގޮތަށް ފާސްކުރަން ފެނިވަޑައިގަންނަވާ މެމްބަރުން އަތްމައްޗަށް އުފުލައިގެން ވޯޓް ދެއްވުމަށް ދަންނަވަން. ހުރިހާ ތިން މެމްބަރުންގެ އިއްތިފާގުން މިވަނީ ޔައުމިއްޔާ ވެސް ފާސްވެފަ. އެހެންވީމަ، މިއަދަށް އެޖެންޑާ ކުރެވިފަ ހުރި ކަންތައްތައް މިއަދަށް ނިމުނީ. އެހިސާބުން މި ޖަލްސާ ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް.